ఒకటి చెప్పు నాకు, నువ్వు శివుడు అంటే నీకు ఎందుకు ఇష్టం? అసలు శివుడు అంటే నీకు ఇష్టమా లేదంటే భయమా? చాలా మందికి శివుడు అంటే ఇష్టం కాదు, భయం. ఆయనని మొక్కకపోతే, ఆయనకి పూజించకపోతే ఆయన నన్ను ఏదో చేసేస్తాడు, ఏదైనా ఆటంకాలు వస్తాయి, ఆయనకు భయం. అట్లా కాదు శివుడు అంటే. అసలు శివుడు అంటే నీకెందుకు ఇష్టం? నిన్ను నువ్వు క్వశ్చన్ చేసుకో. పర్సనల్ గా నాకు శివుడు అంటే ఎందుకు ఇష్టం అంటే, ఆయన సింపుల్ గా ఉండగలుగుతాడు, ఆడంబరంగా ఉండగలుగుతాడు, శ్మశానంలో తిరుగుతాడు. మెయిన్లీ చెప్పాలంటే శ్మశానంలో తిరిగి ఆ బూడిద రాస్తాడు. ఒక్కటి గుర్తు పెట్టుకో బ్రో, నువ్వు కన్నా నీ కన్న కొడుకే నువ్వు చచ్చిన తర్వాత నిన్ను తగలబెట్టి వెనక్కి తిరగకుండా వెళ్ళిపోతాడు. కానీ ఆ శివుడే నువ్వు కాలిపోయిన తర్వాత కూడా ఆ భస్మాన్ని తీసుకొని ఆయన ఒంటికి రాసుకొని అలంకరణ చేసుకుంటాడు. అంతకంటే శివుడిని ఇష్టపడకపోవడానికి ఇంకేముంటది బ్రో? నిన్ను నువ్వు క్వశ్చన్ చేసుకో, శివుడు అంటే నీకు ఎందుకు ఇష్టము? ఒక ఆన్సర్ ని వెతుక్కో. ఓం నమః శివాయ.